হাফিজ সাব, আসিও না কইলাই, কারণ 3:30টা বাজের, ই সময় আসিলেও বেরা না, ঘুম হরতো না। হাফিজ সাব মাদ্রাসাত, হাফিজানা ফাউগড়ি পাইছইন বাইরে, ফাউগড়ি পাইয়া বাড়িত গিয়া কইছইন, "মা গো, দোয়া করিও, আমি ফাউগড়ি পাইলাইছি, অলা ফাউগড়ি।" মায়ে দোয়া করইন, "আয় আল্লাহ, আমার জাদুর হায়াত আপনে বাড়াই দেও, আমার জাদুরে মাফ ফরমাও, আমার জাদুরে 40 বেটির আকল আপনে দান করিলাও।" কয়জন বেটি? এক বেটিন্তর আকল কতখান? তিন পাওয়া মা বইন অকল, আমি কইয়ার না। অয়, অয়, বাদে বেরা লাগবো। কইবা মোল্লায় কইয়া গেছে। আমি নায়, আপনারার এলাকার মানে কইতরা। বেটিন্তর আকল অইলো তিন পাওয়া। যেমনে তার মায় দোয়া করছইন, "আয় আল্লাহ, আমার জাদুরে 40 বেটির আকল দান করিও।" হে ক্যালকুলেটর মারলো, 3 আর 12, 120 পাওয়া আকলর মালিক আমার মায় বানাইলাইছে। কইছে, জানে মারিলাইছে রে। অয়, অয়, সীমিত আকল এক বেটার কথা কইলে মানলাম। গিয়া কইলো, "হুজুর, আমার বিচার করিয়া দেও।" "কুন বিচার?" বুলে, "আমার মায় কইছইন 120 পাওয়া আকল, 40 বেটির আকল আল্লায় দিতা, মার দোয়া তো কবুল। মার বিচার করো।" বুলে, "দূর বেটা, মার বিচার কে করবো?" হযরতে আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহুয়ে আল্লাহর হাবিবর দরবারো গিয়া নিবেদন করছলা, "ইয়া রাসূলুল্লাহ, আমার মার বিচার করিয়া দেও।" নবীজিয়ে নিষেধ দিছইন। নবীজিয়ে জানাইলা, "ও আবু হুরায়রা, তুমার মার বিচার নাই, আমি দোয়া করমু, আল্লায় তুমার মারে দ্বীন ইসলামর গণ্ডির ভিতরে ঢুকাই দা।" সুবহানাল্লাহ। বলে না? হে মানে না, কয় বিচার করি দে। বুলে, "ইতা কিতা মাত মাতো, যা।" বুলে, "যাইতাম না, ফাগুড়ি দিয়া আমারে বিপদো ফালাইছো।" বুলে, "তে অবায় আয়, মাত অইন্য বায় নিও না, ফ্রি মাইন্ডে কইয়া।" কইছইন, "অউ যে এক বাড়ি দেখরায়নি?" বুলে, "অউ বাড়ি এক বেটির বিয়া অইছে 6-7 দিন আগে। অউ বেটিরে আমি মসজিদো পড়াইছি।" কইছ, "আইজ রাইত আমার অনো একবার আইতো।" কইছে, "রে মাই, আরো বড় মুসিবত, কিলা গিয়া কইতাম?" মা বাবার কথা ঘুরাইলে বেরা, ওস্তাদ পীর মুর্শিদর কথা উল্টাইও না, জমিনো ধ্বংস অই যাইবায়। ওস্তাদ এমন এক জিনিস আছইন, ওস্তাদর লগে বেয়াদবি করিও না, আলিম রইবায়, কিন্তু ইলিমর বরকত যেটা আছে রে, আল্লায় ইলিমর বরকত আপনার তুলি লাইবা। অউ হলে হলে গিয়া খানি খুনি মারিয়া সংক্ষেপে কইয়ার, কইছে যে, "ও মসজিদর মেসাবরে চিনোনি?" বুলে, "নাম কিতা ওটা?" বুলে, "জি অয়, এইন আমারে মসজিদো পড়াইছইন।" বুলে, কইছইন, "আইজ রাইত একবার যাইতায়, কিতা কাম আছে।" বেটিয়ে কইছে, "জানে মারিলাইছইন রে, নয়া জামাই, কুন কিয়া অইতো।" আসরর নমাজ পড়ে আর দোয়া করে, "আল্লাহ, তুমার বন্দারে আইজ জমিনো ঘুমটা লাগাইও রে দয়াল, আমার উস্তাদর হুকুমটা আমি পালন করি আইতাম।" বেটা খালি বাজার তনে আইছে, এশার ওয়াক্ত হামাইছে না, গরম পানি দিয়া কইতা, "উজু পড়িলাম।" বুলে, "আইজ অত উড়াউড়ি?" বুলে, "না, কাইল কইছইন নি বিয়াত যাইতায় রাতাবাড়ির ওবায়, বউত দূর অয়, তুমি ঘুমানি লাগবো।" বেটি শিয়ান আছে, বেটি নৌজাত, চাইলে লাল ঘর দেখাইতা পারবা, আর চউখ বদলিলে লাল ঘর তনে হরাইতা পারবা। অউ জাতর নাম বেটি। যদি কয়, "বেটা হিকিলাইবে, মা পাইছত না, আমি সফিনার।" অউ মনে করিও তুমি শেষ। এর কারণে ইনো বেতালা সইল করিও না মোর ভাই। আল্লার বান্দিয়ে স্বামীরে খাওয়াইয়া ঘুম লাগাইলাইছইন, এশার নমাজ পড়িয়া দোয়া করইন, "আল্লাহ মায়া করো।" আল্লার বন্দা হুতিছইন আর লগে লগে ঘুমাই গেছইন, শতাব্দী চালু অইগেছে। হয়, কইছইন দে আল্লায় দিলাইছে। আল্লার বান্দিয়ে নাকর আগে দোয়া আঙ্গুল আনি দেখছে, হাম সবর ফেইল, উড়াইলাইবো। অউ কইছইন আল্লায় মায়া করছে, অউ ফাঁকো গিয়া খবর লইলে। হলে হলে সিটকারি খুলিছইন, দুড়ুম করিয়া নায়, সিটকারি ধরিয়া আর আস্তে আস্তে, হ্যাঁ, শব্দ না, বারে বারে অইছইন, কইলা নয়া কইনা বেটি কুনুকে পাইলে বেরা করবো। অউ ঘরো হামাইয়া গুড়িয়ার আর দাল অইছে। কইছে, "যাই নাই ভাই, দুই টুমা।" গিয়াও কইছইন, "আসসালামু আলাইকুম।" উস্তাদে কইছইন, "মাই আইছো নি গো?" বুলে, "জি।" বুলে, "যাও গিয়া, অউ শেষ।" আল্লার বান্দি আওয়ার বাদে আল্লার বন্দার ঘুম ছাড়িলো, ঘর তালাশ করইন নাই, দরজা খুলা, কইলো, "শেষ অইগেছে।" কানো গেছে গিয়া, কুন কিয়া অইতো। কাইল বাঙ্গারবাগ আউটপোস্টো কিডন্যাপর কেস দিবা হউর বাড়ি ইতায়। চাচার আর ঘুম আছে নি মাত্র না। এখন ই সময় ট্রেইনও পাইতো না, কিবার বেঙ্গালুর নিবিত। আল্লার বন্দায় খালি চিন্তা করে আর কান্দে, জুরে কান্দে না, মানুষ জমি যাইবা। আর কয়, "ও সলমা, ইতা করতায় না, ইতা করতায় না আসলো।" ও, এর বাদে আল্লার বন্দায় দরজা মারিয়া ঘুমায়, কও চাই বন্দার ঘুম লাগবো নি, লাগবো নি? না। থুড়া বাদে তাইন আইছইন, দরজার টান দি দেখইন ছিটকারি মারা। কইছইন, "মরি গেছি রে।" কর কে? কইছে, "আমি তুমার বউ।" বুলে, "আমার বউ তে রাইত 12টায় বারে কি, বারে উবা, বারে উবা। কাইল তোর বাড়ির গুষ্টি খান্দান আনমু। আমার যে 3.5 লাখ বিয়াত খরচ অইছে, অগুইন দিয়া তুইন যাইবে।" বুলে, "হাছাউ নি?" বুলে, "অয়।" বুলে, "সোনা ভাই, আমার ভুল অইছে, দরজা খুলো, ঘরখানো আমি হামাই যাই, আমি ঘরো হামাইলে মারিলাইও, আমি বেহেস্ত পাইমু।" বুলে, "বেহেস্ত মারারে নি, এর আগে যে বেহেস্ত পাইছত কার।" আল্লার বন্দায় দরজা খুলইন না। আল্লার বান্দি যত নরম অইন, আল্লার বন্দা গরম অয়। বেটিয়ে কইতে কইতে কামাইছে না, দেখছইন এখন তো ফাঁসি যাইমু। হাছাউ যদি ময়দান অয় তে গাঁওর মানষে আইয়া আমারে দুষিবা। কইছইন, "দুয়ার খুলতায় না নি?" বুলে, "না।" বুলে, "হই খুলিতে নায়।" হো, ভাষা বদলিছে, 2014-র এনআরসি আরম্ভ। কইছে, "খুলিতে না নি?" বুলে, "না।" বুলে, "তোর বাপর ক্ষমতা, ঘুমা।" হে তো কর তাইন বারিন্দার কুনো বুয়াত থাকবা, বিয়ানে দোয়া দিমু। আইয়াও বেটি আটি কলার গাছ কাটিছে বাবায়, কাটিয়া গুড়ির কাড়ি যেলা কইলা লয়, অলা কইলা লাখান লইছে। আর বড় হুরকি আছলো, দগনর ফারো আইয়া দুড়ুম করি মারছে ইটা। ই শব্দ গেছে না নি সর কুতুব? মাতরা না? আব্দুল কুদ্দুসর কানো গেছে না নি? যেমনে হুনছে দুড়ুম, কইছে রে, ইগু মনে বুড়িয়া মরি যার। লগালগ উঠিয়া মাঘ মাসর রাইত ঠান্ডা মান্ডা চাপা নাই। দগনর ফারো আইয়া দেখের ইগে খালি আপার টিপার মারে। কইছে, "ইতা কিতা করলায় তুমি, মরি যারায়?" কইয়া ফাল মারি পানিত লামছে। গিয়া গাঞ্জা করি ধরিয়া কয়, "আও যেতা অইবার অইছে।" তুলা মারি দেখে কলার কাড়ি। তুলা মারিয়া দেখে কলার কাড়ি। কইল রে, আরেক জিন্নাতে লাগাল পাইল নি না। বয়তুল মালে কিতা করতো? এখন খালি অনো 2016-র জানুয়ারি 4 তারিখ 3:45টায় ভূমিকম্প যেলা দিছিল। অলা অতা অতা করের, উঠিতো পারের না। হে যে কলার কাড়ির লগে মাইর করের, সলমা সাইড কাটিয়া ঘরো হামাইয়া দরজা নো এন্ট্রি। কলে কলে উঠি আইছে, আইয়া দরজার টান দি দেখে দরজা লাগায়। কইল রে মাই হাবুইতা, ইকুলো নাই, ইকুলো নাই। কিগু হামাই গেল নি না কিতা? কইতরা কে? বুধবাইছে তো তাইন। কইতরা আমি তুমার জামাই। বুলে, "আমার জামাই তে রাইত 12:30টায় বারে কি? বারে উবাও। চাচা, আইজ তুমারে চুর ধরছি।" কে বুলে, "গুয়া চুর নি না? কাঠল চুর নায়, কুনজা চুর নায়।" বুলে, "কিতা অইছে?" বুলে, "বারে উবাও। মানু হুনাইতায় নি না, না মাতি উবাইতায়?" বুলে, "কিতা মাতছে?" বুলে, "কিতা মাত মাতিয়ার? ডাক দিতাম নি আম্মারে? তুমি বারে উবাও, কাইল বিয়ানে সারা গাঁওর এলাকার পঞ্চায়েত মেম্বার যারা আছইন, সারারে আমি জমাইমু, তুমার খানদান জমাইমু, আমার বাড়ির মানু আনমু।" বুলে, "কেনে?" বুলে, "তুমার অইন্য বায় যুদি লাইন আছে, আমারে নষ্ট করো।" কি বুলে, "কিতা?" বুলে, "তুমি প্রত্যেক দিন রাইত 9টা, 9:30টায় বারইয়া যাও, আর ফজরর আগে ভিজা তফন লইয়া ঘরো।" তফন ভিজি গেছে না নি কও চাই? হে দেখলো তোরে আমি ডাট্টা নাই, মরি যাই। কইল, "সোনা বইন, বাদে যেতা খরচ করবে, আগে জান বাঁচা, আমি ঠান্ডায় মরি যাইয়ার।" বুলে, "মারবায় নি?" বুলে, "মারা দূরের কথা।" অয়, অগু ছাড়িবায় না? অয়, ছাড়িতে কইও রাইত 3:45টার বাদ। অয়, তেউ বুধবাইবা, ই সময় ই অ্যান্টিবায়োটিক লাগে। অয়, আর না কমল হরতো না। ঠিক আছে না? অয়, রাইত 3:45টার ওয়াজ, কিতা ওয়াজ অইতো? মা বাবার দোয়া কবুল না নি কও চাই? আল্লার বান্দে দরজা খুলিছইন, দরজা খুলার বাদে ঘরো হামাইয়া কাপড় বদলিছে আর রুম হিটার দে। কইল, "কিতা অইছে?" বুলে, "অউ তো নে।" বুলে, "হুন, তুইন জানোস আর আমি জানি, জমিনো কুনু মানুষ নাই, না, না, বেইজ্জত অইছে।" অউ সময় হাফিজ সাবে তালেবুল ইলিম যাইন আছলা, এনরে আনিয়া কইলা, "বাবা, ও ভাই, আও।" বুলে, "কিতা?" বুলে, "দেখছো নি, এক বেটিয়ে জুয়ান বেটারে মাঘ মাসর রাইত 12:30টার সময় পানিত ভূমিকম্প দেওয়াইছে। তুমার মায় দোয়া করছইন, আল্লায় 40 বেটির আকল তুমারে দান করতা। এক বেটির আকলে অতখান আর 39 বেটির আকল বুধবার।" বুলে, "হুজুর, ঠিক আছে।" মা বাবার দোয়া। এর কারণে ভাইরে জোয়ান, আল্লার হাবিব আকা আলাইহিস সালাতু ওয়াস সালামে ফরমাইন, "আল জান্নাতু তাহতা আকদামুল উম্মাহাত।" সন্তানর জন্য জন্নত অইলো মার কদমর নিচে। সন্তানর জন্য জন্নত অইলো মার কদমর নিচে। অর্থাৎ যদি জমিনো মা বাবারে রাজি করিয়া যাও, বন্দা মারা যাইবায়, আল্লার জন্নত পাইবায়, কুনু বেরা নাই। সাল্লাল্লাহু আলা মুহাম্মদ।